สบายดีพี่น้อง สบายดีตอนกลางคืนพี่น้องเอ้ย หนาวหนาว สบายดีเบิดสุขุสุคนเนาะ มื้อนี้มายามเบ็ด บ่ฮู้ว่าสิได้หรือบ่ได้แหละ โด ใส่ไว้ในใส่เลยลืมเลย เอ๊ะ บ่เห็นถือ กบบ่ออกมาบ่ มันหนาวบ่ ยังคือเก่าอยู่ปะ ยัง มากับน้องเนยคือเก่าไปทำไม จะได้ก็ฝากเป็นกำลังใจหน่อยเด้อพี่น้อง สบายดีป่าลุง มานี่แหละ เลาะทุ่งไร่ทุ่งนาเนาะ บรรยากาศบ้านเฮา บ้านนอกบ้านนา จะได้ก็ฝากกดไลค์กดแชร์เป็นกำลังใจแหน่ ยามหนาว อ่ะ ลงให้นะ เลาะทุ่งไร่ทุ่งนาพี่น้องเอ้ย คันยังมีพี่น้องฮับชม ยังมีพี่น้องกดไลค์กดแชร์ให้ก็ยังมีกำลังใจเฮ็ดคลิปให้เบิ่งอยู่ ถึงคนเบิ่งบ่หลาย แต่ว่าก็ยังมีกำลังใจเฮ็ดอยู่พี่น้อง ยังสู้กันไปหั่นละ เบิ่งวิถีชีวิตเนาะ เพราะว่าคือเว้าหั่นแหละ มันก็เริ่มห่างหายไปแบบ จะบ่มีให้เห็นแล้วแบบนี้ วิถีชีวิตบ้านนอกบ้านนาเฮาเนาะ ถ่ายทอดให้เบิ่ง นี่มันคือธรรมชาติอีหลี ธรรมชาติแท้ๆ บ่ได้มีปรุงแต่งหยังเลย บ่ได้บดเลย บ่ได้หลิ้น บ่ได้มีบทให้แสดง นี่คือเรื่องจริง เบิ่งนี่ ปุ้ยท้องก็ท้องจริงๆ อิหยังบาดนี่ ปุ้ยท้องก็ท้องจริงๆ ตอนนี้ลูกเต็มท้องอยู่ บ่จักหึ มึงดูนี่ ลุยลุยลุยอยู่ ปุ้ยก็ได้ ใหญ่กว่าหมู่ ท้อง มานำกันเบิดสี่ได้อเดี๋ยวนี้ มาเบิดมื้อนี้ สี่โต ไปไป มา สิได้ลูกจักโตแล้ว เว้ย ไปใส่ตรงไหน ไม่ใส่ มื้อนี้กบบ่ออกบ่ มันหนาว ย่านแต่มันหนาวแล้วย่านกบบ่ออก คั่นแหละพี่น้อง สิ่งที่ย่านก็คือย่านกบบ่ออก ได้พอได้ป่นเช้าก็ยังไค บ่เลี้ยว นี่พ่อดาวใส่อยู่หน้าดอนป่าเขาพี้ ตะกี้ถือบ่ถือก็ใส่อยู่ดอนป่าเขาเขาเจ้าพี้ เป็นจั่งใด๋ หึ ยังบ่มีกบมากินเลย อ้าว มื้อนี้คือเป็นจั่งซี้ ลงให้นา ลงให้นาเลย มันคือเป็นจั่งซี้มื้อนี้ คือเงียบแท้ คือบ่มานแต่หัวที เป็นนำลมหนาวนี่บ่ กบเลยบ่ออกหากิน หลังใดก็มิดใส่หม้อให้เบิด หลังใดก็มิด หลังใดก็มิด ขี้กระเดือน ไส้เดือนยังปิงง่วยอยู่ ถืกแล้วเนย ถืกแล้ว อ้าว บ่ถืก คือติงง่วยอยู่ บ่ถืกซ้ำ พี้หลังพี้ถืกแล้ว หลังพี้ถืกแล้ว จับ เด็กหนึ่งเลย ตัวแรกแหกหมาน ตัวแรกแหกหมาน โอ้ย ตัวใหญ่ ตัวนั้นคิดว่าถืก ตัวนั้นคิดว่าถืก ปลาขาวติงง่วยๆอยู่ บ่แรกผลบ่ถืก เอ้ย เสียดายเลย อ้าว มันหมานเด้อ ก็สิได้ตัวหนึ่งเนาะ ย่างจนเมื่อยก็น้องเนย ย่างบ่ไกลๆนี่ อ้าว มันมากินอีกเด้อ โอเค เรียบร้อยแล้วป้าลุง ถืกอีกแล้วจ้า ถืกอีกแล้ว ตัวที่สอง สองหลังเรียนเลย มาน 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 ตัวใหญ่ เห็นอยู่บ่ เห็น เห็นอยู่บ่ เห็น นี่ กบนะ อ่ะ สองตัวก็พอป่นละ มีแต่ตัวใหญ่ๆ กินยังไง หอยบ่ เขี่ยหอยบ่ กินจิโปะ มากินใหม่เด้อ จ้าป้าลุง ร้อย โอ้ ตัวใหญ่เลย ได้กินแล้ว มีแต่ตัวใหญ่ๆ สามตัว มาเข้าคืนเนาะ โอ้ หาวอีกแล้ว มาดูสิ ใส่ในนี้มันแน่นอนอยู่แล้ว หวานเป็นปลา ปลาขอน ไป มา เอาไปที่บ้านเขาไปนั่นเนาะ นี่ไว้ก่อนบ่ ถืกอีกแล้วจ้าป้าลุง นี่ ตัวใหญ่อีก ใหญ่เหมือนกัน โอ้โห ใหญ่เลยตัวนี้ ตัวบักใหญ่ โอ้ ตัวอะไรสี่ตัว ตัวนั้นก็ถืกไว้จ้ะ ตัวนั้นก็ถืกแล้ว ไปเอาไหม ถืกอีกแล้ว หลังที่สอง เรียบร้อยแล้ว คือของ ของ กบพี่น้อง เลิกที่ต้องหวยเบิดแล้วแหละ ต้องสิบ่จากนี่แล้วแหละ กบนา ตัวเหลืองเลย เยอะกว่าน้ำนี่แหละ โอ้โห เนี่ย สามหาวเลย สี่หาวก็หลับแล้วนะ ดูอีกสองนะคะ อยู่เนี่ยแหละ แป๊บเดียวก็ขามไปขังหนึ่ง ไปยามในน้องกับเมื่อ เดี๋ยวเวลามันได้ ถืกอีกแล้วจ้าป้าลุง ถืกอีกแล้ว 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 ถ้าคือหยากายเบ็ดน่ะ แล้วน่ากะถืก ถืกอีหลีเนาะ ล้างพุ้นกะถืก หึ ล้างพุ้นกะถืก เหมือนกัน เฮ้ยเด้อ ถ้ากายเบ็ดอีกจัก ใช่ ถืกเฉย แต่ยังแดงดองอยู่ อีกแล้ว ถืกอีกแล้ว ตัวหนึ่ง ฮะ หัวหน้ากบหาหกตัว มันเข้ากลางคืนบ่เลยนี่ เออ แล้วล่ะ ยังเงินนี่เลย โอ้ย เดี๋ยว เขาเหี่ยหลาย โอ้ย ว่ะ เขาก็มาเหี่ยกันดอก ใบมันบ่เข้าบ่ เออ ใบมันบ่เข้ามันเลย เชะ โอ้ย เต็มหมดคน ลบก่อน โอ้โห เรียนก่อน หนาว เจ๊เกียวบอกยังวะ เชะ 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 นี่หลังนี่ เชะ ถืกอยู่ กลับมาฮอดเฮือนแล้วพี่น้องเอ้ย กลับมาฮอดเฮือนแล้ว แต่ไปใส่เบ็ดก็บ่หมานปานใด แต่ว่าก็บ่เสียเที่ยวพี่น้อง เพราะว่า คือเว้าแหละ ลมหนาว ลมมันหนาว แล้วกบก็บ่อยากออก ไส้เดือนที่เฮาไปใส่แล้วมันแห้ง แล้วกบก็บ่อยากกินปานใดนะ มันแห้ง ลมพัด จักโตเว้ย ได้กบหกโตพี่น้อง หกโต ถือว่าก็โอเคอยู่ บ่ได้หลุบ หกโตก็ได้โตใหญ่อยู่ ธรรมดากลางๆ พี่น้อง พอได้อยู่ได้กินอยู่ น้องเนยก็เข้านอนแล้ว ยังเหลือแต่เฮา บ่ทันอาบฮอดน้ำ ตอนนี้ก็ 3 ทุ่มปลาย 3 ทุ่มปลายแล้วพี่น้อง บรรยากาศอยู่เฮือน อยู่เฮือนอยู่แหละ อยู่เฮือนอยู่ทุ่งนาเนาะ ก็ใกล้ฤดูหนาวแล้ว ก็ ให้พี่น้องดูแลเจ้าของนี่เด้อ ฤดูหนาวแล้วพี่น้องเอ้ย นี่ก็ให้เด็กน้อยดูแลตัวเองนำ เพราะว่าฤดูหนาว แล้วก็ดูแลลูกชายข้อยนำ ย้านเป็นหวัดเป็นไอ ผู้ใดครับ ทางลุ่มเขาตีกันบ่ ได้ยินเสียงผัวกับเมียเขาตีกันบ่ พี่สาวน้องหลีด เสียงหึมหำหึมหำอยู่เถียงนา ตีกันนี่แหละบ่ สนั่น เสียงปั่นข้าวหรือว่าเสียงสีข้าวอยู่ทางบ้านนาโมงพี่น้องเอ้ย นี่คือภาพบรรยากาศแบบ อยากให้เบิ่ง อยากให้ฟังว่ามันเงียบอีหลี แล้วก็มันเงียบ แล้วก็มันแบบสบายใจหั้นนะ มันแบบบ่ต้องได้ยินเสียงผู้ใด เฮาอยู่นี่ก็สบายสบาย นี่แหละ คือบ้านของบ่าวดาวพี่น้อง ใกล้จะฮอดหน้าแล้งแล้ว ยังอีกประมาณบ่เกิน 2 ทิดดอก 2-3 ทิดก็คือเขาเจ้าแล้วข้าวเบิด ดินก็แห้ง แห้งไงกุ้มๆ ละ ฮอดหน้าหนาว ฮอดหน้าลมแล้วบัดนี้ ก็นั่งอยู่กระท่อมน้อยพี่น้อง กระท่อมน้อย กระท่อมน้อย อาศัยแสงโคมเอา มันบ่อยากแจ้งปานใด จั่งใดก็ขอบคุณพี่น้องเนาะที่ติดตามรับชม ที่ติดตามไปเบิ่งใส่เบ็ดกบ พ้อกันใหม่พี่น้องเอ้ย พ้อกันใหม่คลิปหน้าเด้อ สบายดี อยู่กระท่อมน้อยนี่ล่ะ